더불어민주당 의원들이 윤석열 대통령의 신속한 파면을 촉구하는 기자회견을 헌법재판소 앞에서 진행하던 중 시위자로부터 날계란과 바나나를 맞는 사건이 발생했습니다. 경찰은 이 사건의 용의자를 추적 중이며 투척자는 폭행 혐의로 처벌받을 가능성이 높습니다. 이날 의원들은 헌법재판소는 윤석열을 당장 파면하라는 구호를 외치며 강력한 입장을 보였습니다. 한편 현장에서 계란과 바나나 투척 이후 경찰은 기동대를 투입해 시위자들을 강제 해산하고 헌법재판소 100m 이내에서의 집회 금지 규정을 강조했습니다. 현재 윤 대통령 탄핵심판 선고일 발표가 지연되고 있는 가운데 이번 사건은 정치적 긴장을 더욱 고조시키고 있습니다.